హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ శ్రీ యూట్యూబ్ ఎక్స్ప్రెస్. టుడే వీడియో వచ్చేసి రెస్టారెంట్ స్టైల్లో చికెన్ గ్రేవీ కర్రీ ఎలా తయారు చేయాలో చూద్దాం. ముందుగా శుభ్రంగా కడిగి అరగంట పాటు సాల్ట్ వాటర్లో వేసి ఉంచిన చికెన్ని తీసుకోవాలి. ఇలా సాల్ట్ వాటర్లో చికెన్ వేసి ఉంచడం వల్ల చికెన్ మెత్తగా సాఫ్ట్గా ఉడుకుతుంది, త్వరగా కూడా ఉడుకుతుంది. నేను ఇక్కడ 1/2 kg చికెన్ తీసుకున్నాను. 1/2 kg చికెన్కి 1.5 టేబుల్ స్పూన్ సాల్ట్, అలాగే 2 టేబుల్ స్పూన్స్ కారం, అలాగే కొద్దిగా పసుపు, అల్లం వెల్లుల్లి పేస్ట్ 1 టేబుల్ స్పూన్, గరం మసాలా 1 టేబుల్ స్పూన్, అలాగే 1 టేబుల్ స్పూన్ పెరుగు, అలాగే ఫ్రైడ్ ఆనియన్స్, ఒక ఆనియన్ ఫ్రై చేసుకొని వేసుకున్నాను. ఇవన్నీ బాగా కలుపుకోవాలండి. ఇలా కలిపి పెట్టుకున్న చికెన్ని ఒక అరగంట పాటు పక్కన పెట్టుకోండి. ఇప్పుడు స్టవ్ మీద కడాయిని పెట్టుకొని 2 టేబుల్ స్పూన్ల ఆయిల్ వేసుకోవాలి. ఈ కర్రీలో ఆయిల్ ఎక్కువగా ఉంటేనే బాగుంటుందండి. ఆయిల్ వేడయ్యాక హోల్ గరం మసాలా దినుసులు వేసుకోవాలి. ఇప్పుడు కట్ చేసి పెట్టుకున్న 2 పచ్చిమిర్చి చీలికలు, అలాగే సన్నగా కట్ చేసి పెట్టుకున్న ఒక పెద్ద ఉల్లిపాయ తరుగు వేసుకోవాలి. ఈ ఉల్లిపాయలు పచ్చివాసన పోయే వరకు వేగితే సరిపోతుందండి, బాగా ఫ్రై అవసరం లేదు. ఇప్పుడు ఇందులో ముందుగా మనం మ్యారినేట్ చేసి పెట్టుకున్న చికెన్ని వేసి కలుపుకోవాలి. ఇలా కలుపుకున్న చికెన్ని మూత పెట్టి కాసేపు ఉడకనిద్దాం. ఇప్పుడు ఈ చికెన్లోకి గ్రేవీని ప్రిపేర్ చేసుకుందాం. ఒక మిక్సీ జార్ తీసుకొని అందులో 5-6 బాదం పప్పులు, అలాగే ఒక 10 జీడిపప్పులు, ఇంకా ఫ్రై చేసుకున్న ఆనియన్స్ 1 కప్పు వేసుకొని కొద్దిగా వాటర్ పోసుకొని మెత్తని పేస్ట్లా గ్రైండ్ చేసుకోవాలి. ఇప్పుడు చికెన్ ఎంతవరకు ఉడికిందో చూద్దాం. చికెన్ ఇలా ఆయిల్ పైకి తేలే వరకు ఉడికిన తర్వాత మనం ముందుగా గ్రైండ్ చేసి పెట్టుకున్న గ్రేవీని ఈ చికెన్లో వేసి కలుపుకోవాలి. మనకి చికెన్కి గ్రేవీ అనేది బాదం పప్పు జీడిపప్పుతోనే వస్తుందండి. ఫ్రైడ్ ఆనియన్స్తో స్మోకీ ఫ్లేవర్ వస్తుంది, ఆ ఫ్లేవర్ చాలా బాగుంటుంది. ఇప్పుడు మూత పెట్టుకొని మరో 10 నిమిషాలు ఉడికించుకోండి. 10 నిమిషాల తర్వాత చూసారా చికెన్ ఎంత చక్కగా ఉడికి ఆయిల్ పైకి తేలిందో. ఇలా ఆయిల్ పైకి తేలింది అంటే కర్రీ బాగా ఉడికినట్లు లెక్క. ఇప్పుడు చిన్న కట్ట కొత్తిమీర తరుగు, అలాగే 4-5 రెమ్మలు పుదీనా, ఒక రెమ్మ కరివేపాకు వేసుకోవాలి. ఈ కరివేపాకు లాస్ట్లో వేయడం వల్ల కర్రీకి మంచి ఫ్లేవర్ ఇస్తుందండి. ఇక ఫైనల్గా 1 టీ స్పూన్ కసూరి మేతి వేసుకొని కలుపుకోవాలి. గుమగుమలాడే మంచి చికెన్ గ్రేవీ కర్రీ రెడీ అవుతుందండి. ఈ కర్రీ నాన్స్, రోటీస్, రైస్, బిర్యానీ ఎందులోకైనా బాగుంటుంది. దీనికి పర్ఫెక్ట్ కాంబినేషన్ అంటే కుష్కా అండి. ఈ కర్రీ మీ ఇంట్లో వాళ్ళకి ఒక్కసారి చేసి పెట్టండి, ఏ రెస్టారెంట్ నుంచి తెప్పించారు అని ఖచ్చితంగా అడుగుతారు. అంత బాగుంటుంది, అంత పర్ఫెక్ట్గా వస్తుంది. నచ్చిందా? మరి ఇంకెందుకు ఆలస్యం, ఒక లైక్ ఇచ్చుకోండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.